नमस्कार, मैं रूपक बैश्य। राज्य कोविड 19 एक भयावह रूप। सामाजिक दूरत्व मानि मास्क परिधान करि आसो। आपोनालोके मास्क परिधान करक, सुरक्षित थकक, सुस्थ थकक। खुरजिन एकेडमीर परा आपोनालोकर आगत संगीतर कार्यक्रम एटि आरम्भ करिब ओलाइसो। आजि संगीत परिवेशन करिछे खुरजिन एकेडमीर सदस्य स्वप्नील शर्मा, ভূপেন্দ্ৰ সংগীত পাঠ্যক্ৰমৰ প্ৰাক্তন শিক্ষাৰ্থী সন্দামিতা ডেকা আৰু অভিনয় আৰু শাস্ত্ৰীয় সংগীত পাঠ্যক্ৰমৰ শিক্ষাৰ্থী হাৰ্দিক শৰ্মা। আহকচোন উপভোগ কৰোঁ তেওঁলোকৰ বিভিন্ন অনুষ্ঠান। আহিছিলা
জীবন দিয়ালা যে প্রথম ধুলি নেজানু কিয় যে তুমি আতরি গলা বুকু ভরা অভিমান লো অহা রদরতাপ মরহি হুকালে তোমার কথাকে আছে গো তোমার কথাকে আছে গো তোমার কথাকে আছে গো তেরা রঙ থামে তো জিয়া।